唱歌名震四方。自家聽歌都曉讚揚，𠊎个師傅係姓張。天光清早就來唱，該公都講𠊎跳戲比佢長，人人聽歌就曉走行，大眾封𠊎， 𠊎係歌王。唉，七早八早天都吂光，哪隻鬼遮猴在該呱呱叫吵死人？ 哦，阿老伯，早晨，早晨。 原來係你啊，阿雲仔。今下就學人來唱山歌，會毋會早啲哦？ 啊，阿老伯，好毋好意思哦，多多指教啊，多多指教。 指教？指教就毋敢啦，大家研究下就無相干咧。若个山歌啊，唱起來就幾好聽个，不過呢， 不過麼个哦？ 不過呢，就有多少吵你舌骨咯。 哎呀，做得恁樣講哦，老伯。 阿雲仔，老實講啊，𠊎養了十幾年隻老雞公啊，每朝晨啼个十幾聲啊，𠊎都吂䟘得身啊。今日分你唱頭一句啊，𠊎就敢爬䟘起來。你話若个歌啊，會毋會吵得到啊？ 哎呀，阿老伯，係恁樣真个對毋住哦。 𠊎又想問你一句啦，今下你學山歌到底麼人係若師傅啊？ 呢，阿紹哥毋係就𠊎師傅咯。 哦，恁樣講起來，大家都一家親呢，恁樣𠊎係若師公咯。 哎呀，老伯，你麼个意思哦？ 張少林係𠊎徒弟，恁樣你乜就係𠊎徒孫了咩？ 冤枉啊，係毋係啊？死愛面啊！ 恁樣你毋信啊？毋信你問佢啦。 喂，阿雲仔！ 欸，麼人哦？ 咦，老伯，做得恁早啊，指手畫腳，練太極拳啊？ 哎呀，練麼个太極拳哦？頭先阿老伯正講𠊎啊，唱山歌吵醒佢，呀，還彈到𠊎一針都毋識了。 啊，啱晒啦！𠊎就係同你講唱歌个事情。吶，你看今日个報紙。頭條新聞。 來來來來來，等𠊎看，等𠊎看。𠊎知道你中文都毋識多幾隻啊，看中文報，有搞錯無？ 哎呀，毋係恁樣講个，阿紹哥哈，係美國倫敦大學畢業个喎。 欸，毋係美國倫敦，係英國倫敦。 哦， 英文叻有麼个用？中文連自家名都毋曉寫，講起來真个羞死人啊！ 唉，真个分你查到。 哎呀，老伯，看下講麼个先啊。 莫吵，莫吵，莫吵，你來聽等啊。山歌招親，Mary Chia，花名又喊做歌仙。 哦。 凡係男性，不論老少，能用山歌難倒佢者，願以身相陪。地點，花果山。 哦，原來係比賽唱歌，容易過食豆腐啦。吶，𠊎就無講啦，𠊎徒弟阿雲仔，人人都喊佢客家歌王，東南亞大大細細个地方，老老嫩嫩都知道佢大名哦。 雖然係恁樣講啫，𠊎扛佢去到該位毋用得就死火咯。 哎呀，阿老伯，無看到𠊎恁帥嘛？就算啊，愛歌星啊，愛曉唱吉林歌，𠊎也有本事對到佢啊！ 啊，係恁講，阿雲仔，今晚夜𠊎兜兩家就搭飛機來去。 喂喂喂，還愛𠊎仰般搞哦？ 切，你都有老婆啊，還想去啊？ 唉，若兜都戇个，老婆都怕多个咩？最多乜加多幾隻床位啫嘛。講起來啊，𠊎今年正三張半啫，還後生。 啊？35歲，有搞錯無哦？𠊎看佢53歲就真。 哎，好啦好啦，莫講恁多，各人轉去撿片包袱，今晚夜就來去。 好啊，好，來。 山歌唱出大家愛，越唱越多𠊎毋開。阿哥想𠊎隻隻愛，毋會唱歌你無來。哈！姨，啊？若上過朝晨个事仰般哦？ 報紙都登開幾日哇，還無有人家來試過哦。 哎喲，你登報紙有登送出去無？ 無啊。 哎呀，你無登送出去啊？鬼知你生到靚毋靚咩？ 𠊎生到毋靚，人家都講𠊎像林鳳嬌啊。 係啫，不過人家怕人講你七老八老，嫁毋出哦。摎頭衫褲啊等無人好，正來隻山歌招親哦。 阿妹哩，𠊎講𠊎話你啦，對門阿錢伯个倈仔啊，毋知幾中意你啊！你偏偏又毋睬人家。 𠊎就係講愛隻豬頭啊！ 係囉，人家講你就你看戲，你都毋去，還敢罵人家係大戇幫。 佢啊，每晚也還打包炒粉，比若媽食甜。 哼，𠊎真係毋食厥東西，係吾媽正會發餓摎嘛。 欸，麼人發餓摎啊？ 毋關若事啦，死豬頭！ 哎呀，做个一開聲就罵𠊎死豬頭啊！尋餔娘愛有禮貌嘛。 啊，兩邊正有禮貌哦。 呢，人乜好中意該隻電影明星秦漢。 係啊，仰般？ 發夢就念等秦漢哥，秦漢哥。有隻故事係親密得个。 哦，有隻故事正夠親密啊！死豬頭毋好聽啊！恁樣𠊎就喊你死豬哥囉。 欸，恁樣還差毋多。哈？麼个啊？喊𠊎豬哥？毋得，毋得，毋得。 阿豬頭，你係毋係好中意美麗哦？ 該還使問咩？ 那，𠊎又問你囉，你好唱歌無？ 唱歌？曉！最流行个Dailyku、Funky Music𠊎都曉。 哎呀，人家係講唱山歌啊，客家山歌啊，毋係麼个放屁分你食啊，難聽到死。 哼，真係人頭豬腦，按怎名都衰過人家哦。 豬頭，阿美麗登報紙講愛用山歌對親喎。 哦。 你係講唱得贏佢咧，佢就嫁分你做老婆，知道無？ 哦，唱歌唱贏，阿美麗就做吾老婆，早就好出聲啦，毋使𠊎做菜頭做到恁冤枉。 恁樣你還毋遽兜轉去練若歌喉？ 𠊎今下馬上就去買幾隻客家唱碟來學。美麗，你等緊𠊎來啊！ 好，吾山歌擂台就擺在花果山，你隨時放馬過來啦！ 花果山路難行，幾人鞋帶就講爛，爬過一山過海灘呢，又無水真係艱難，腳開來背又彎。 𠊎嘴渴腳毋曉行，𠊎又曬毋慣哦。 𠊎又餓來心煩，夾硬都來過若關。食飽飯再來行，講你蘿蔔係好慢。 係恁樣个啦，𠊎隻老骨頭嘛，喊若兜毛衰佬來衰。 麼人想過先做老婆，遽兜尋花果山。 喂，𠊎兜有搞錯無？恁久都還吂到个？ 係囉，搭開飛機又坐船，坐開船又搭火車， 麻煩。 搭開火車又坐的士，坐的士又搭巴士車。 若兜後生哥係無相干，𠊎隻老傢伙就難頂啊！再行啊，條骨頭都會散忒啦。 那，今下𠊎行路又行完七八條石，真係勞命。 唉，真係慘啊！啊，到底花果山係在哪位哦？ 做麼个地圖上連花果山這名都無个？ 係囉，𠊎都無聽過。 欸，喂，前面有隻細老哥，等𠊎過去問下自己。 切，問細老哥，不如問𠊎膝頭哥還較好。 唉，你莫理𠊎啦，𠊎問佢啊。喂，老太太，你知道花果山在哪位無？ 𠊎知道，你這位直直去，過條橋就轉左，轉左又轉右，轉右過條河，過河直直去，直去又轉左，就到花果山。 哦，恁樣行法啊？毋該晒啊，小姐啊。 毋該晒，你有聽清楚佢講麼个無？ 係囉。 佢毋係講直直去咩？又轉左，又轉右，又轉左，又轉右，又 又轉，又轉若骨頭啊！啊，頭先𠊎都問過佢，擺又講毋該晒啦哈，今下佢人又走開，問鬼啊！ 哈哈，所以講若兜無𠊎恁聰明，好彩𠊎頭先拿錄音機錄仔上來。吶，若兜聽下。 哈哈，阿紹哥，你係得个啊！ 得咧，跟𠊎行啦！ 行啊！ 喂，阿雲仔，你看蘿蔔幾圓喎？ 唉，乜就係恁樣講，行到撇下撇下，點點難看到死。 行恁遽做麼个？趕等去拿出世紙咩？ 喂，來來來，你來看，前面就係花果山啊！ 欸，係毋係哦？恁遽就到海？ 無止若兜个，若兜看路牌乜寫FF Mountain咩？ FF Mountain？麼个意思哦？ 毋係貓蛋，Mountain。所以講，好彩𠊎飲了幾甕个楊梅水，曉轉多少條牙。FF Mountain就係Flower Fruit Mountain。 麼个啊？ 意思就係花果山啊嘛。 係哇，有道理， 有理，有理。 喂喂喂，若兜看該片人山人海哦，你搞麼个喎？ 欸，𠊎兜過去看下咋嘛。 來來來。 山歌擂台哦。喂，就係這位啊喂。 哇，還有請到吉他兵來添哦。 哎，你有看到無？白天鵝樂隊哦，聞名東南亞个嘛，聽講還毋錯啊。 係啊，𠊎都知。 咦，你看台上該隻妹仔，你好靚个哦。 照𠊎看佢這歌線喎。 有隻傢伙同佢比等哦。 係咯。 聽下佢兜看，有無唱法啊？ 吶，美麗，等𠊎轉頭來同你唱下啦。麼个喊做四四方？麼个喊做圓叮噹？麼个喊做MMPO？麼个喊做田下爽？田下爽。 哈，想毋到你隻死豬頭佢唱得下喎。 毋錯呢，交分𠊎啦。 哼，飽死荷蘭豆，聽本姑娘个啦。若屋下灶頭乜四四方，鑊頭就係圓叮噹，鑊蓋就係MMPO，鑊鏟鏟下爽，鏟下爽。 好啊！ 𠊎唱贏你啫，但係𠊎愛講贏你啊！ 你毋愛唱愛講，𠊎毋抗你个。 吶，你聽好來啊！人家講，天上下雨，雨變水，做麼个毋講下水，愛講下雨？ 哈，哪有人家恁樣對法个哦？ 梗係有啦，雨對毋出就係輸，哈哈！ 死豬頭，死豬頭！ 仰般？ 恁作死係嘛？好，等𠊎對分你聽。米煮熟變飯，飯食落肚變屎，做麼个你毋食屎愛食飯哦？ 哎呀，真係分你激死！ 阿老伯，想毋到若隻歌聲真係恁厲害哦！ 係喎，麼个恁厲害啊？死豬頭無料就真个。 阿紹哥，等𠊎上去試下好嗎？ 欸，好啊，去啊！ 喂，阿妹仔，輪到𠊎了喎！ 欸， 麼个事？麼个事？ 𠊎仲有條吂唱个。 切，你都輸開哇！ 哎呀，阿雲仔，佢有兜喊做世界撐硬腳嘛，分佢唱腳佢啊！ 死愛面。 OK，music stop。頭下摎杉菜，麼个意思啊？毋得，毋得，毋得，stop，stop！喂，這兜後面打个，打到恁高音，打過，打過！豆芽摎杉菜，麼个人上愛？有尋麼个菜，麼个佢毋愛？麼人買鹹菜？麼人買鹹菜？麼人買鹹菜？ 好啊！ 好，你頂啊，豬頭！ 好傢伙，好傢伙！ 哈，看毋出這傢伙豬頭豬腦，還有幾度生鏽啊！ 真係人不可貌相，水不可斗量。 愛火本仔拿去盡啊！嘿，照𠊎看，這隻歌聲會答毋出。 係啊。 喂，豬頭，你唱个這兜係麼个歌來哦？ 哈哈，這兜喊過新潮客家歌，最流行个囉。 好，算你厲害。愛唱新潮歌啊，聽下啦！豆芽摎蟶菜，阿妹佢想愛，有尋西洋菜，冬菇佢毋愛。阿婆買鹹菜，阿婆買鹹菜，阿婆買鹹菜。 唉，冤囉，冤囉，這擺真係冤囉！ 哎呀，好彩啊！ 好彩？好彩麼个哦？ 唉，還使問咩？好彩阿歌星就唱贏忒，毋係啊，就會嫁分豬頭做老婆啊！ 係囉，嫁分豬頭啊，真係好花插在牛糞上，煞贏晒囉。 係囉。 還會輪到麼个人啊？ 喂，阿雲仔，你還毋上去？ 對阿蘿蔔先上去過好哩。 𠊎去唱？莫搞𠊎囉。今日參加順麻都後生哥，淨係𠊎一隻老骨頭在這位，毋好分𠊎去丟面做得無？ 哎呀，𠊎都知你个口水多過茶囉，吂來愛情就死愛掠，那，今下就來滴水囉。 係囉。 喂喂喂喂，若兜後生哥毋使恁巴閉喔！𠊎看若兜無老婆接喔，分隻機會若兜去。係𠊎上去唱啊，若兜都毋使恅就做得个啦。 哼，死愛面，等𠊎來啦！ 喂喂喂，徒弟，等𠊎來，等𠊎來落下厥威風。 也好，聽下若个。 喂，阿妹，輪到𠊎啊！ 𠊎毋理你係麼人啊，有本事就唱啦！ 講你係隻歌星，亂來唱歌又亂喊，山歌曉唱有幾錢，唱歌頭尾有幾年。 歌星本係眾人風，像你唱歌係頭風，山歌千萬算毋通，蟋蟀唱歌𠊎係毋通。 啱，多謝哦，多謝哦。 喂，看你係讀過書个人喔，等𠊎唱首歌分你猜下。 猜歌？做得，anytime，無問題啊。 那，這首歌係猜一隻字來啊，係你猜毋出咧。 猜毋出，任你兩邊啊。 好，猜毋出咧，𠊎就愛你學狗吠。 哦，做得，係講猜得出，你就學貓叫。 好，一言為定。那，你聽清楚來啊！一點一畫長，一撇到南洋，十四對十四，日頭對月光。限你30秒鐘就愛答出來，係答毋出就算輸个了喎。 哎呀，這擺就死火囉！明知𠊎係讀英文个嘛，你講ABCD，𠊎幾時都知啊！出到這麼个一點一畫，一畫又恁長，哎呀，慘慘！ 喂喂喂喂，還有20秒啊，遽啲囉！ 哎呀，阿少哥做个係恁笨个哦，最好猜个，廟堂个廟字都猜毋出。 恁樣難怪佢个，佢連中文都無讀過，曉鬼曉麼咩？ 那那那，你看，時間就來到囉，還猜毋出。 六、五、四、三、二、一。喂，你真係阿嘟哥來喎，連這隻廟字都猜毋出哇！ 哈，難怪人家喊你做仙，連𠊎係阿嘟哥你都知。 莫講恁多，認輸就學狗吠啊！ 麼个啊？學狗吠？毋得，毋得，毋得！ 哼，男人大丈夫，講得出就愛做得到啊！ 對啊，啊，聽啊！ 你人講你係北京狗咩？學狼狗還用吠，大聲啲！ 哦，大聲啲！ 阿雲仔，人人都話你係客家歌王，今下看你有麼个法寶來搞掂這歌星佢。 你放心，毋係猛龍毋過江啊！ 毋好恁大聲，等下𠊎看你猛龍會變到猛蟲啊！ 喂，這隻傢伙毋係好搞哦，你愛小心應付佢哦。阿紹哥學狗吠都還無相干啊，最怕你輸撇來學狗爬等轉屋下正冤枉啊！ 唉，無恁垃圾个。 係哦，徒弟，你兩邊都愛同𠊎出啖氣正得哦。 無問題啦，看𠊎个啦！哇，這隻擂台恁高哦，定係用輕功跳上去。 喂，外背來个沙皇，你想打功夫比擂台啊？哈？ 哈哈，𠊎係歌王，毋係沙皇啊！ 毋係沙皇，做該跳上跳落啊？ 阿妹，若擂台个樓梯啊都沒晒了啊！𠊎又恁大高，盡敢踩斷佢啊，真係毋好意思个喎。所以𠊎用輕功跳上來啊！ 哦，你今日係毋係想來打交？ 打交？哈哈哈，君子用口不用手，講打人仰般係𠊎手腳哦。有兜人啊，還喊𠊎做沙形刁手啊！ 哼，沙形？𠊎看你啊，像學生就真。 歌聲身材係好靚， 句句開口毋乾淨。 𠊎兜兩人有夫妻命， 哥本事唱得比妹贏。 歌聲生得白又青， 大石劍到𠊎上頂。 哎喲，射中吾頭攞吾命， 若命比狗還過平。 試得到你係吾命， 照下面發𠊎有驚。 阿哥想你單時平， 若嘴食到糖係甜。 啊，真係奇怪哦！𠊎嘴角甜你都知。哦，梗係分𠊎浸過个啦。 哎呀，你死狗哥，你講話斯文啲哦。 斯文？𠊎係最斯文个咯。 哼，真係斯文敗類，狗咬骨頭，毋知天高地厚。對面黃狗將骨頭咬欸，借問這隻歌王，天有幾高欸，地有光來有幾厚呢？係曉講𠊎知，無才愛會唱。 哦，問𠊎天有幾高，地有幾厚，哎呀，真係沙沙水啦！ 天高算來9萬尺高，地厚算到800尺厚。阿哥答來無間奏，隻隻都講到有理由，隻隻都講到有理由。 喂，阿妹，你輸開了喎！ 哼，你講个完全都無理由欸，毋算數。 麼个無理由啊？你曉打天狗牌無？天狗地八，天狗地八就係有理由。 哦，原來你係賭鬼來个啊！ 毋敢當。 你除了賭還曉做麼个哦？ 𠊎？ 哦。 三句不離本行，𠊎係修萬事錶个。拜六禮拜呢，就係𠊎世界咯。 恁樣講，你對二三四號碼乜好熟咯？ 號碼？熟，熟到面，熟到爛啊，熟落腳去啊！ 哎喲。 哎，莫講用手寫啦，差毋多連腳趾公𠊎都有本事寫出來啊！ 𠊎毋係喊你寫，𠊎今日愛你用1到0个號碼，編首歌馬上唱出來。 麼个啊？你有搞錯無？馬上就愛唱出來？ 係咯。 哎呀，都係毋好啦。 毋好，毋曉唱啊。 哎，毋係毋曉唱，阿妹仔，𠊎係驚啊，𠊎號碼一唱出來啊，愛有人拿去買萬事錶就慘咯，你知道無？ 鬼正信你啊，曉唱就唱，毋曉唱就滾蛋。 哎，唱乜唱咯，哦，該嘛。 哈，麼个啊？你講麼个啊？ 無麼个啫，𠊎係講你像林青霞啫嘛。 哎呀，還差毋多。唱啊，唱 啊！那，學下啦。 嘿，43230543，4603，423430，4603，08543743，42343050，0354218090。 𠊎 𠊎又問你了，麻雀牌一共有幾多粒？ 唉，恁容易啦，每人18筒就36粒，四隻人一共144粒，莊家多一筒，總共146粒，啱無？那，你又輸了喎，𠊎又問轉你，豬八怪啊，係仰般樣死个？ 切，鬼知佢仰般死个咩？多來問。 恁樣都毋曉，豬八怪係摎你一樣个，笨死个。 喂，你莫恁得意正，𠊎來問你，你个頭髮有幾多條？ 哈？𠊎頭髮？ 講啊，講啊，毋曉咧。 頭髮。啊哈！𠊎頭髮有39876條。 𠊎毋信。 你毋信？毋信你來算下看。來，來算下就知。 你這個激死人啊！ 那，你又輸了喎。 你出愛兜古靈精怪毋算了，𠊎就用華語歌進行比下。 哇，搞到學人家唱華語歌添。 華語，華語，華語啦，毋係華語。 哦，華語就華語啦。好，就最後一次啦。 唱呀唱欸，唱歌條件我先講，如果我唱得強過你， 梳妝打扮等你去。 如果我唱得比你強， 你叫媽媽，我叫娘咧，我叫娘。 唱起唱起就唱起咧，先把見識比一比咧。什麼長，長上了天，什麼長，長水中間，哪樣長，長節節邁，哪樣長，長沒耕田咧。 銀河長，長上了天，蓮藕長，長水中間，絲線長，長節節邁，絲絲長，長沒耕田。 什麼圓，圓上了天，什麼圓，圓水中間，哪樣圓，圓節節邁，哪樣圓，圓沒耕田。 月亮圓，圓上了天，荷葉圓，圓水中間，粑粑圓，圓節節邁，鏡子圓，圓沒耕田。 什麼高，高上了天，什麼高，高水中間，哪樣高，高節節邁，哪樣高，高沒耕田。 青山高，高上了天，大船高，高水中間，竹竿高，高節節邁。 哪樣高，高沒耕田。 阿雲哥咧，你就高企在妹面前咧，過贏天仙咧。 啊，你輸忒就好交分𠊎了 喎。𠊎毋愛。 雲仔，妹仔人嘴講毋愛啫，其實厥心啊，毋知想愛十幾兩十年啊。 喂，好遽你敢騙一時來搶贏了喎。 唉，毋好忘記若兜个。 阿雲仔，恁樣𠊎兜先恭喜你囉。 真係歌王鬥歌星，山歌千萬錢。